हाय फ्रेंड्स, वेलकम टू प्रशांति स्कूल यूट्यूब चैनल। लास्ट क्लास अब्राहम लिंकन रासिनटुवंटि लेटर, ए लेटर टू हिज सन्स टीचर, लास्ट पार्ट चूद्दाम। द पर्पस अंड मोटिवेशन फर् सच एन इंस्पिरेशनल लेटर लाइज इन लिंकन्स चाइल्डहुड। सो इक्कड ई लेटर रायडानिकि गल कारणं एंटंटे लिंकन योक्क चाइल्डहुड डेस नि बेस चेसुकोनि आयन ई लेटर रासारु। लिंकन नेवर हैड फार्मल एडुकेशन, he did not enjoy the luxury of the classroom learning. So aniki formal education eppudu ledu, classroom lo na education eppudu kuda enjoy cheyalekapoyadu. In his entire life Lincoln had less than one full year of the formal education. So oka poorthi samvatsaram ayana formal education samvatsaram kana takkuve teesukunnadu formal education ni. Formal education ante school ku vachi, so 9 to 4 or 10 to 5 school lo untu anni subject lu vintu సార్లు చెప్పింది విని నేర్చుకొని రాయటాన్ని ఫార్మల్ ఎడ్యుకేషన్ అంటారు. హిస్ ఫాదర్ వాజ్ అన్ ఇలిటరేట్ షూ మేకర్ హూ నీడెడ్ ద లింకన్స్ హెల్ప్ ఆన్ ద ఫార్మ్. సో యాక్చువల్గా అబ్రహం లింకన్ యొక్క ఫాదర్ ఈ చెప్పులు కుట్టే అతను. సో ఆ బిజినెస్లో తనకి ఫాదర్కి హెల్ప్గా ఉండడం కోసంగా అబ్రహం లింకన్ ఎప్పుడు తనతో అడ్డుపెట్టుకున్నాడు. టు హెల్ప్ పే ద బిల్స్ హిస్ ఫాదర్ రెంటెడ్ ద లింకన్స్ లేబర్ టు నైబర్స్, విచ్ వాజ్ ఏ కామన్ ప్రాక్టీస్ ఎట్ దట్ టైమ్. సో బిల్లు కోసం, డబ్బుల కోసం తన పక్కింట్లో పై ఉన్నటువంటి చెప్పుల కంపెనీలో లింకన్ని అక్కడ వర్క్కి కుదిలేరు. సో అబేస్ స్టెప్ మదర్ ఎంకరేజ్డ్ హిజ్ క్వెస్ట్ ఫర్ నాలెడ్జ్. అయితే తన యొక్క ఫాదర్ యొక్క ఆ మదర్ స్టెప్ మదర్ అయినప్పటికీ కూడా అతని యొక్క నాలెడ్జ్, అతని యొక్క ఇష్టాన్ని గుర్తించి సపోర్ట్ చేసింది. బుక్స్ వర్ స్కేర్స్ ఫర్ ద ఇండియానా ఫ్రాంటీర్. ఇండియానా అనేది ఒక స్టేట్, అక్కడ పుస్తకాలు బాగా తక్కువగా దొరుకుతాయి. అమెరికాలో ఉన్నటువంటి ఒక స్టేట్ పేరు ఇండియానా. లింకన్ బారోడ్ ద బుక్స్ ఫ్రమ్ ద క్లర్జీమెన్, టీచర్స్ అండ్ ఈవెన్ ద పాసర్స్ బై అండ్ రీడ్ దెమ్. సో లింకన్ ఈ బట్టలు కుట్టే వాళ్ళ దగ్గర, టీచర్స్ దగ్గర, అలాగే ఎవరన్నా రోడ్డు మీద ఎవరన్నా బుక్స్ పట్టుకుని నడుస్తుంటే వాళ్ళని అడిగి ఆ బుక్స్ తీసుకొని చదువుకునేవాళ్ళు. హెన్స్ లింకన్ కన్సీవ్డ్ ఏ డిఫరెంట్ కైండ్ ఆఫ్ ఎడ్యుకేషన్ ఫర్ ద ఫర్దర్ కిడ్స్ ఆఫ్ అమెరికాన్. సో తర్వాత తరం, ఆ తర్వాత కిడ్స్ ఎలా ఉండాలి అనేది ఆయన ఈ లెటర్ ద్వారా మనకు అర్థమవుతుంది. He knew that education is incomplete without the practical knowledge of wars, tragedy and the sorrows. So practical knowledge alage yuddhalu, badalu, kashtalu ivanni kuda telisede education anje panukunnaru. Knowledge remains static unless one master is a wide range of applications in life. So knowledge ela undalante static, perfect ga undali. So tan meda tanaku namakam kaligedela undali. So adi jeevithaniki mottaniki kuda upayogapadutundi. Lincoln also talks about the need of appreciation the mysteries of the nature as a part of education. So nature lo unnatundi mystery mottham kuda pillaliki teliyali, education lo part avvali. Education should help the children replace the indecision and doubt with confirmation and the confidence. So education ela help chestundante decision oka nirnayam teeskodaniki alage doubt lanu pogottukodaniki, so jeevithamlo namakam perige vidhanga education untundi. Lincoln believes that education should inculcate the right attitude in the kids. So Lincoln namakam enante education anadi mind lo baga fix ayipoyi, inculcate ante fix in your mind anadi. So right attitude manishi pillalaki sarayana aalochana ichchede icche vidhanga education undalani korukunnaru. Lincoln appeals to his son's teacher to inculcate the faith in his son that he is not discouraged by the scoundrels and enemies. So scoundrel and enemies satruvul nunchi, అలాగే బ్యాడ్ బిహేవియర్ ఉన్న వ్యక్తుల నుంచి, అలాంటి వాళ్ళ వల్ల తన యొక్క సన్ యొక్క యాటిట్యూడ్లో కానీ, ఆలోచనలో కానీ, కాన్ఫిడెన్స్లో కానీ ఎటువంటి మార్పు రాకూడదని కోరుకున్నారు. హీ షుడ్ బి టాట్ ద వాల్యూ ఆఫ్ ద హానెస్టీ, ఇంటిగ్రిటీ, సిన్సియర్ టీయర్స్. సో నిజాయితీ, నిబద్ధత, అలాగే సిన్సియర్ టీయర్స్, కన్నీరు, వాటి యొక్క విలువ తెలియాలని కోరుకున్నారు. హిస్ సన్ షుడ్ లెర్న్ దట్ దెర్ ఈజ్ ఏ ఫ్రెండ్ ఫర్ ఎవ్రీ ఎనిమీ అండ్ హ్యాడ్ ఏ హీరో ఇన్ ఎవ్రీ విలన్ అని. సో ప్రతి శత్రువులో ఒక స్నేహితుడు ఉంటాడని, ప్రతి విలన్లో ఒక హీరోని గుర్తించే విధంగా తన కొడుకు తయారాలనుకున్నారు. హీ మస్ట్ లెర్న్ టు బి జెంటిల్ విత్ ఏ గుడ్ అండ్ టఫ్ విత్ ద రూడ్ అని. సో నిజాయితీగా ఉండాలి, ఎన్నో కష్టమైన సమయాల్లో కూడా ఆ నిజాయితీ తనకి ఉండాలని చెప్పి తన కొడుకు ఉండాలి అని. హీ షుడ్ బి టాట్ హౌ టు డిస్టెన్స్ సాడ్నెస్ విత్ లాటర్. హీ సన్ షుడ్ బి ట్రైన్డ్ టు లిజన్ టు ఎవ్రీ వన్ ఓన్లీ ద ఫిల్టర్ ద సేమ్ ఆఫ్ ద స్క్రీన్స్ ద ట్రూత్ టు అరైవ్ ద డెసివ్ యాక్షన్. అందరి సలహాలు వినాలి, ఆ సలహాల్లో అత్యుత్తమ సలహా, తనకి సరిపోయేటువంటి సలహాని సెలెక్ట్ చేసుకునేటువంటి తెలివితేటలు తనకు ఉండాలి అని.
he must be made to understand the value of hard work and the need to stay away from envy and enjoy the quiet long run. So hard work vilo teliyali alage shatrutvanni asuyini odilesi anandanga batkali. At the end Lincoln appeals to the teacher neither to be too gentle nor too harsh. Mari nijayati kadu alani mari harsh ga kuda undana vidhanga undalanukunnaru. After reading the letter, one cannot be helped appreciating Lincoln's poetic style of the prose. ఇది మొత్తం విన్న తర్వాత లింకన్ రాసిన విధానాన్ని అతని యొక్క పోయిటిక్ స్టైల్ని మెచ్చుకోకుండా ఉండలేము. లింకన్ ఎంప్లాయీస్ వేరియస్ ఫిగర్స్ ఆఫ్ ద స్పీచ్ సో ఎఫెక్టివ్లీ దట్ ద ప్రోజ్ ఇన్ హిస్ లెటర్ సౌండ్ పోయిటిక్ ఇన్ స్టైల్. సో రకరకాల ఫిగర్స్ ఆఫ్ స్పీచ్ని మనం ఇక్కడ దీంట్లో వాడటం జరిగింది. సిమిలి, మెటాఫర్ ఇలాంటి వాటిని మనం ఫిగర్స్ ఆఫ్ స్పీచ్ అని చెప్తుంటారు. రాగ్జీ, మొరాన్ ఇలాంటివన్నీ కూడా మనం ముందు ముందు పాటల్లో వాటి గురించి చూద్దాం. ద లెటర్ ఈజ్ రిప్లైడ్ విత్ లాట్స్ ఆఫ్ యాంటీథెటికల్ అండ్ ఎపిగ్రమాటిక్ సెంటెన్స్. సో దీనిలో యాంటీథెటికల్ స్టేట్మెంట్స్ అలాగే ఎపిగ్రమాటిక్ స్టేట్మెంట్స్ ఇవన్నీ కూడా దీంట్లో ఉన్నాయి. ఇట్ కంటైన్స్ డజన్స్ ఆఫ్ ద మ్యాగ్జిమ్స్. మ్యాగ్జిమ్స్ మీన్స్ సూక్తులు, లోకోక్తి అని చెప్పచ్చు. ఆఫ్ ద ఆస్టానిషింగ్, ఆస్టానిషింగ్ మీన్స్ సర్ప్రైజింగ్ ఇన్సైట్ అండ్ విజ్డమ్ కండెన్స్డ్ ఇన్ ద షార్ట్ పితి ఆఫ్ ద సెంటెన్సెస్. సో సెంటెన్సెస్ సచ్ ఫర్ ఎవ్రీ స్క్రౌండ్రల్ దెర్ ఈస్ ఎ హీరో. కొన్ని రకాల సెంటెన్సెస్, సో యాంటీథెటికల్ స్టేట్మెంట్స్. సో ప్రతి స్క్రౌండ్రల్ ఒక హీరో ఉంటాం. ఫర్ ఎవ్రీ క్రూక్డ్ పొలిటీషియన్ దెర్ ఈస్ ఎ డెడికేటెడ్ లీడర్. సో ఒక కన్నింగ్ లీడర్లో కూడా ఒక మంచి డెడికేటెడ్ లీడర్ ఉండటం. అండ్ ఇట్ ఈస్ అ ఫార్ మోర్ ఆనరబుల్ దాన్ టు ఫెయిల్ దాన్ టు చీట్ అండ్ ఫౌండ్ త్రూవర్. నిజాయితీగా ఫెయిల్ అయిపోవటం ఉత్తమం, అలా కాకుండా మోసం చేసి గెలవటం మంచిది కాదు. ఇలాంటి పొయిటిక్ స్టైల్స్లో కూడా మనకి రాయడం జరిగింది. ఓకే ఫ్రెండ్స్, ఇది అబ్రహం లింకన్ తన సన్ యొక్క టీచర్కి రాసినటువంటి లెటర్లోని సారాంశం. ఓకే ఫ్రెండ్స్, నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బై ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ టైం.